ดีครับ มื้อนี้เฮาก็สิมาเฮ็ดไก่พะโล้ ขั้นตอนแรกเฮาก็ต้องเตรียมรากผักชี กระเทียม พริกไทยให้เรียบร้อย แล้วก็ตำ ตำ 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 ตำใส่กัน เออ นั่นล่ะ ก็จุบ แล้วก็เทน้ำมันลงไป แล้วก็เคี่ยว โอ้ บ่แม่นเคี่ยว ผัด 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 ผัดใส่กัน ก็ใส่อันก้านมันเนี่ย อิหยังก็บ่ฮู้นั่นน่ะ คนนั่นน่ะ ก็ใส่ไก่ลงไป แล้วก็ใส่ไก่ผัด ผัด ผัด ผัดลงไป แล้วก็ให้มันสุกหนังเต่งตึงนิดนึง ทีนี้แล้วก็ยกออกปะ แล้วก็ขั้นตอนต่อไปเฮาก็สิใส่น้ำตาลลงไป น้ำตาลก็สิเป็นน้ำตาลทรายกับน้ำตาลปี๊บ แล้วก็เฮ็ดให้มันไหม้ แล้วก็ใส่ลงไป ใส่ไก่ที่เฮาผัดลงไป ก็เทน้ำลงไป แล้วก็ใส่เครื่องปรุงต่างๆ นานาลงไป เออ ให้มันแหล่ ให้มันดำ แล้วก็ใส่ชูรส ก็จะหัวออกครับ ต่อไปก็สิใส่ผงพะโล้ แล้วก็สิใส่โอวัลติน แล้วก็สิใส่ไข่ลงไป ใส่ ใส่ ใส่ลงไป อยากกินอิหยังก็ใส่ลงไป แล้วเฮาก็มาตำน้ำจิ้มแจ่วซีฟู้ด แล้วก็เฮาก็สิมาใส่ลงไป เออ เท เท เทลงไป บักนาวก็บีบลงไป บีบให้มันส้มๆ เออ ใส่ลงไป ก็ยอกคน แล้วก็ โอ้ เป็นตาแซ่บ นี่เมนูวันนี้ของเรา